ఫ్రెండ్స్, ఈరోజు గివ్ అవే ట్యాగో సోల్ గివ్ అవే. దీనికి ప్రైస్ పూల్ వచ్చి 1,50,000 ట్యాగో టోకన్స్. 1000 మంది ర్యాండమ్ విన్నర్స్కి ఒక్కొక్కరికి 150 ట్యాగో టోకన్స్ డిస్ట్రిబ్యూషన్ చేస్తున్నారు. ఫేజ్ 2 అంటే ఈ గివ్ అవేలో జాయిన్ అవుదాం. ఇక్కడ ఫస్ట్ వచ్చి మీ యొక్క నేమ్ ఇవ్వండి. నా నేమ్ మీ కింద వచ్చి ఇక్కడ మీ మెయిల్ ఇవ్వండి. మెయిల్ ఇచ్చి ఇక్కడ టిక్ మార్క్ ఇచ్చి కంటిన్యూ మీద క్లిక్ చేయండి. ఇక్కడ మీ ట్విట్టర్తో కానీ డిస్కస్ చేద్దాం అంతా లాగిన్ అవ్వండి. నేను నా ట్విట్టర్తో లాగిన్ అవుతాను, మీరు కూడా ట్విట్టర్తో లాగిన్ అవ్వండి. ఇంకా లాగిన్ అయిపోయాం. ఫస్ట్ మనం ఫేస్బుక్లో లైక్ షేర్ చేయండి. మన ఫేస్బుక్ లైక్ చేద్దాం. నేను లైక్ చేశాను. ఇప్పుడు నా ఫేస్బుక్ ఒక URL అక్కడ ఇవ్వాలి మనము. నా ఫేస్బుక్ URL వచ్చి నా ఫేస్బుక్ ప్రొఫైల్ ఇక్కడ 3 బటన్స్ ఉన్నాయి. ఈ 3 క్లిక్ చేస్తే ఇక్కడ చూడు లాస్ట్లో కాపీ లింక్ టు యువర్ ప్రొఫైల్, దాన్ని క్లిక్ చేయండి. మీ ప్రొఫైల్ లింక్ కాపీ అయిపోతుంది. మనం ఇక్కడ వెళ్ళి ఇక్కడ మీ యొక్క ఫేస్బుక్ ప్రొఫైల్ లింక్ వచ్చి సబ్మిట్ చేస్తే సరిపోతుంది. నా ఫేస్బుక్ ప్రొఫైల్ లింక్ కాపీ అవ్వలేదు. ఇది నా ఫేస్బుక్ URL. ఇక్కడ కంటిన్యూ క్లిక్ చేయండి. మా టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వమంటారు. జాయిన్ అవుదాం. బ్యాక్ వచ్చేసి ఇక్కడ మీరు మన టెలిగ్రామ్ యొక్క యూజర్ నేమ్ సబ్మిట్ చేయమా. నా టెలిగ్రామ్ యూజర్ నేను పిన్ చేసి పెట్టుకున్నాను. నా టెలిగ్రామ్ యొక్క యూజర్ నేమ్. ఇప్పుడు ఇంకో టెలిగ్రామ్ జాయిన్ అవుదాం. టెలిగ్రామ్ కూడా జాయిన్ అవుదాం. ఇప్పుడు బ్యాక్ వెళ్ళి మన యొక్క టెలిగ్రామ్ యూజర్ నేమ్ నేను పిన్ చేసి పెట్టుకున్న టెలిగ్రామ్ యూజర్ నేమ్ మీకు కాపీ పేస్ట్ చేసి సరిపోతుంది. ఇప్పుడు ట్విట్టర్ని ఫాలో అవ్వను. నేను ట్విట్టర్ని ఫాలో అయ్యాను. బ్యాక్ వెళ్ళి నా ట్విట్టర్ యూజర్ నేమ్ అడుగుతుంది. నా యూజర్ నేమ్ ఇచ్చాను. నా యూజర్ నేమ్ ఇచ్చి కంటిన్యూ క్లిక్ చేశాను. ఇప్పుడు వాళ్ళ ట్వీట్ని రీట్వీట్ చేయాలి మనం. వాళ్ళ ట్వీట్ని ఇక్కడ రీట్వీట్ లైక్ చేసాము. బేటర్ పేజ్లోకి వెళ్ళి మన యొక్క ట్విట్టర్ వివరాలు ఏమంటారు. మన ట్విట్టర్ వివరాలు వచ్చి మన యొక్క ట్విట్టర్లోకి వెళ్ళి మన ప్రొఫైల్ ఐకాన్ ఉంది కదా, మన ప్రొఫైల్ ఐకాన్ క్లిక్ చేసి ఇక్కడ ప్రొఫైల్ ఫస్ట్ ఆప్షన్ ప్రొఫైల్ మీద క్లిక్ చేస్తే ఇక్కడ నేను బ్రౌజర్ చూపిస్తున్నాను. ట్విట్టర్లో అయితే 3 డాట్స్ మీద ఉంటుంది. అక్కడ షేర్ ఆప్షన్ నొక్కి మీ ట్విట్టర్ లింక్ యాప్ చేసుకోవచ్చు. ఇది నా బ్రౌజర్లో ఉంది కాబట్టి నేను ఇక్కడ బ్రౌజర్ మీద పైన క్లిక్ చేస్తే నేను గట్టిగా ప్రెస్ చేస్తే ఇక్కడ కాపీ వస్తుంది. నేను నా ప్రొఫైల్ని కాపీ చేసుకొని గివ్ అవేలో ఇచ్చేస్తాను. అంటే వాళ్ళ సైట్ని 30 సెకండ్స్ విజిట్ చేయాలి. ఇప్పుడు బ్యాక్ వెళ్ళి కంటిన్యూ క్లిక్ చేస్తే అయిపోయింది. ఇక్కడ మనం BEP20 వ్యాలిడ్ అడ్రస్ ఇవ్వాలి. దీనికి మన టెస్ట్ వాలెట్లోకి వెళ్ళి ఎల్లో కలర్ ఉంది కదా, BNB కాదు స్మార్ట్ చైన్ ఉంది కదా, స్మార్ట్ చైన్ మీద క్లిక్ చేసి ఇక్కడ రిసీవ్ మీద క్లిక్ చేసి మన అడ్రస్ కాపీ చేసుకొని ఇక్కడ మన గివ్ అవేలో టెస్ట్ చేస్తే సరిపోతుంది. అంతే, ఈ గివ్ అవేని మనం ఫినిష్ చేసాము. మీ ఫ్రెండ్స్కి ఎవరైనా రెఫర్ చేసుకోవాలంటే ఇక్కడ కాపీ మీద క్లిక్ చేసి లింక్ మీద కాపీ చేసుకొని మీ ఫ్రెండ్స్కి రెఫర్ చేసుకోవచ్చు. ఇది ఇంకా 5 రోజులు ఉంది, ట్రై చేయండి. నేను ప్రతి లింకు టెలిగ్రామ్లో వీడియో డిస్క్రిప్షన్లో ఇస్తాను.